당신은 사람들과 어울리는 걸 좋아합니까? 아니면 혼자 조용히 지내는 걸 좋아합니까? 대부분의 사람들은 사회 활동이 많을수록 행복하다고 이야기합니다. 인간은 사회적 동물이라고 하니 당연한 결과일 것입니다. 인간의 사회성은 진화를 통해 길들여진 본능이라고 합니다. 문명 이전의 원시 시대엔 사회성이 매우 중요했습니다. 서로 사인을 주고받으며 호흡을 잘 맞춰야 큰 먹이를 사냥할 수 있었기 때문입니다. 사회 활동을 통해 행복을 느끼는 것은 이러한 진화 과정에 형성된 본능이자 자연스러운 감정일 것입니다. 그러나 최근 싱가폴 경영대학교의 노먼 필이 연구에서 지능이 높은 사람일수록 친구들과의 잦은 교제로 삶의 만족도가 낮아진다는 결과를 발표했습니다. 인간의 사회적 본능이 점점 약해지고 있다는 것으로 해석됩니다. 이는 컴퓨터와 통신의 발달로 일하는 방식과 의사소통 방법이 변화하고 있기 때문일 것입니다. 인터넷을 통해 매일 엄청난 정보가 쏟아져 나오고 SNS를 통해 상대의 근황을 쉽게 알 수 있게 되면서 외부 소통의 필요성은 줄고 자신이 좋아하는 일에 집중하는 것에 더 행복을 느끼는 것 같습니다. 지금까지 좋은 잠을 선물하는 잠오니 베개에서 전해드렸습니다.